How are you? Today I would like to tell a small story. Are you ready? The story is The Assembly of Animals, జంతువుల సభ. ఒకరోజు అడవిలో జంతువులన్నీ విందు చేసుకున్నాయి, ఆటలాడాయి, పాటలు పాడాయి, కబుర్లు చెప్పుకున్నాయి. ఒక్కొక్కటి తన గొప్ప చెప్పుకోసాగింది. ఇప్పుడు మనం ఇంగ్లీష్లో ట్రాన్స్లేట్ ఎలా చేయాలో చూసేద్దామా? One day, the animals of a forest held a party together. The animals danced, gossiped, and sang songs. Soon they started boasting of their qualities. పార్టీ జరుపుకున్నాయి, అన్నీ కలిసి డాన్స్లు, ఆటలు, పాటలు, కబుర్లు చెప్పుకున్నాయి. ఇంకా నలుగురు కలిస్తే ఏమవుతుంది? బడాయిలు, గొప్పలు చెప్పుకోవడం ఇంకా ఒక్కొక్కటి స్టార్ట్ చేశాయి. ముందు సింహం లేచింది. ఈ అడవిలో అన్ని జంతువుల కంటే నేను ధైర్యశాలిని, అందుకే నేను మీ అందరికీ రాజును అంది గర్వంగా. Firstly, the lion stood up. I am the bravest animal in the forest. My bravery has made me our king, he said proudly. తర్వాత నక్క లేచింది. నేను అందరికంటే జిత్తుల మారిని, అంటే చాలా కన్నింగ్ నేచర్. నా జిత్తులే నన్ను ఎన్నో కష్టాల నుంచి కాపాడాయి, తిండి సంపాదించటంలోనూ ఉపయోగపడ్డాయి అంది నక్క. Then a fox said, but I am the most cunning animal of all. My tricks help me survive in difficult situations and to find my food అని తన గొప్పతనాన్ని చెప్పుకుంది నక్క. ఇప్పుడు పురి విప్పి ఒక నెమలి ఇలా అంది, నా ఈకల కంటే అందమైన ఈకలు ఎక్కడైనా ఉన్నాయా అని అడిగింది నెమలి. ఇప్పుడు ఇంగ్లీష్లో ట్రాన్స్లేట్ చేద్దాము. Then a peacock spread his feathers and said, have you ever seen more beautiful feathers than mine? మీరు ఎప్పుడైనా ఇటువంటి అందమైన పింఛాన్ని ఏం చేసింది? నెమలి పురి విప్పింది. తన గొప్ప చెప్పుకుంటుంది, ఇంత అందమైన మీరు నా ఈకల కంటే అందమైన ఈకల్ని మీరు ఎప్పుడైనా చూసారా అని బడాయి కొడుతుంది. ఇప్పుడిక ఏనుగు గట్టిగా చెప్పుకుంది, అంటే బడాయి కొట్టింది. బోస్టింగ్, బడాయి కొట్టడం. అందరికంటే నేను బలమైన దాన్ని, నా దంతాలతో ఎంత బరువైనా ఎత్తగలను, సింహాన్నైనా ఓడించగలను అని తన గొప్ప తాను చెప్పుకుంది. నెక్స్ట్ ద ఎలిఫెంట్ ట్రంప్టెడ్ లౌడ్లీ. ఇప్పుడు ఎలిఫెంట్ చాలా గట్టిగా చెప్పుకుంది. ఏమని? ఐ ఆమ్ ద స్ట్రాంగెస్ట్. నేను చాలా బలమైన దాన్ని. విత్ మై స్ట్రాంగ్ టస్క్స్ ఐ క్యాన్ లిఫ్ట్ ఎనీథింగ్ అండ్ కెన్ ఈవెన్ డిఫీట్ అ లయన్. అంటే ఏంటి? టస్క్స్ అంటే దంతాలు. నా బలమైన స్ట్రాంగ్ టస్క్స్, బలమైన దంతాలతో నేను ఏదైనా లిఫ్ట్ చేయగలను, ఎంత బరువైనా ఎత్తగలను. కెన్ అంటే చేయగలను, ఐ కెన్ డూ, నేను ఏదైనా చేయగలను. ఇప్పుడు ఏమంటుంది? ఐ క్యాన్ లిఫ్ట్ ఎనీథింగ్, ఇంకా అండ్ కెన్ ఈవెన్ డిఫీట్ అ లయన్, సింహానైనా ఓడించగలను అని చెప్పుకుంది. చాలా గర్వంగా తన గొప్పతనాన్ని చెప్పింది. ఇలా జంతువులన్నీ తమ తమ గొప్పలు చెప్పుకున్నాయి. అప్పుడొక చిన్న కప్ప ఇలా అంది, ఆహా, ఎంత గొప్ప గుణాలు! కానీ మీరంతా ఒకటి మర్చిపోతున్నారు.
అనేసరికి జంతువులన్నీ ఆశ్చర్యంగా చూశాయి. When all animals were done praising themselves, గొప్పలు అన్ని యానిమల్స్ తమ తమ గొప్పలు చెప్పుకున్నాయి. ఎ స్మాల్ టోడ్ సెడ్, అంటే కప్ప, చిన్న కప్ప ఇలా అంది, వాట్ వండర్ఫుల్ క్వాలిటీస్, బట్ ఆర్ యూ నాట్ ఫర్గెటింగ్ సంథింగ్? ఎవ్రీవన్ వాజ్ కన్ఫ్యూజ్డ్. మళ్ళీ ఇలా అంది చిన్ని కప్ప, సింహం ధైర్యము, నక్క జిత్తుల మారితనము వాటిని వేటగాళ్ళ నుండి రక్షించలేవు. అట్లాగే నెమలి ఈకల కోసం, ఏనుగు దంతాల కోసం వేటాడుతారు. అందువల్ల ఈ గొప్ప లక్షణాల గురించి గొప్పగా చెప్పుకోకండి అనేసరికి జంతువులన్నీ అవాక్కయ్యాయి. Lions' bravery and foxes' cunningness do not save them from hunters, said the frog. Similarly, peacock's feathers lead to his ruin, and the elephant is hunted for his tusks. So, stop boasting of your qualities. The animals were left speechless. అవును కదా, చర్మం కోసం, దంతాల కోసం, పెంచాల కోసం వేటగాళ్ళు మనల్ని వేటాడుతారు కదా అని అవన్నీ అవాక్కైపోయాయి. ఇప్పుడు నీతి తెలుసుకుందాం. ఇప్పుడు ఈ స్టోరీ యొక్క మోరల్ తెలుసుకుందాము. మనం గొప్ప అనుకున్నదే మన బలహీనత కూడా కావచ్చు. Thank you for watching this video. Thank you so much. If you like this video, please share, like and subscribe. Thank you for watching this video.